މިއީ ހަމައެކަނި އައްތަކްވީރު ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲގެ އިސްމުފުޅުން ފަށާގަންނަމެ. އިރުގެ އަލިކަން ފިލާ ހިނގާދާ ހިނދެއް. އަދި ތަރިތަކުން އަލިކަން ފިލާ ބުރަބުރާގެން ދާ ހިނދެއް. އަދި ފަރުބަދަތައް ލުހި ފުނޑުފުނޑުވާ ހިނދެއް. އަދި މާބަނޑު ޖަމަލުތައް އަޅާނުލާ ދޫކުރެވިއްޖެ ހިނދެއް. އަދި ވަލު ޖަނަވާރުތައް އެއްތަނަކަށް އެއްކުރެވިއްޖެ ހިނދެއް. އަދި ކަނޑުތައް ރޯވެ އަނދާގަންނަ ހިނދެއް. އަދި ފުރާނަތައް އޭގެ ހަށިތަކާ ގުޅިދާ ހިނދެއް. އަދި ދިރިއޮއްވާ ވަޅުލެވުނު އަންހެން ދަރިންނާ ސުވާލު ކުރެވޭ ހިނދެއް. އޭނާ މަރާލީ ކޮން ކުށެއްގެ ސަބަބުން ހެއްޔެއް؟ އަދި ފަތްފުށްތައް ނިއުޅާލައްވާ ހިނދެއް. އަދި އުޑު އޮތްތަނުން ބަދަލުކުރައްވާ ގެންދަވާ ހިނދެއް. އަދި ނަރަކާގެ އަލިފާންގަނޑު ރޯކުރެވިއްޖެ ހިނދެއް. އަދި ސުވަރުގެ ގާތްކުރެވިއްޖެ ހިނދެއް. ކޮންމެ ނަފްސަކަށްމެ އެ ނަފްސެއް ޙާޟިރު ކުޅަކަމެއް އެހިނދު އެނގޭނެތެ. ފަހެ ރޭގަނޑަށް ފާޅުކަން ބޮޑު ދުވާލު ވަންހަނާވާ ހިނގަހިނގާ ހުންނަ ތަރިތައް ގަންދެއްވަމެ. އަދި ރޭގަނޑު އަނދިރިކަމާއިގެން ފަސްދީ ދާ ހިނދު އެ ރޭގަނޑު ގަންދެއްވަމެ. އަދި ފަތިހުގެ އަލިކަން ފާޅުވާ ހިނދު އެ ފަތިސް ގަންދެއްވަމެ. ހަމަ ކަށަވަރުން އެއީ މާތްވެގެންވާ ރަސޫލަކު، އެބަހީ ޖިބްރީލުގެފާނު ގެންނެވި ބަސްފުޅުކަން ކަށަވަރޭ. ޢަރުޝުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގާ ބާރެއްގެ ވެރި ދަރަޖަވެރިއެކޭ. އެތާނގާ އެބަހީ އުޑުތަކުގާ ކިޔަމަންވެވޭ އަމާނާތްތެރިއެކޭ. އަދި ތިޔަބައިމީހުންގެ އެކުވެރިޔާއީ އެބަހީ މުޙައްމަދުގެފާނީ މޮޔައަކު ކަމުގާ ނުވޭ. އަދި ހަމަކަށަވަރުން އެކަލޭގެފާނު އެބަހީ މުޙައްމަދުގެފާނު ފާޅުވެގެންވާ އުދަރެހުން އެކަލޭގެފާނު އެބަހީ ޖިބްރީލުގެފާނު ދެކެވަޑައިގަތޭ. އަދި ޣައިބުގެ ކަންތައް ފޮރުވާ ހިފަހައްޓަވާ ބޭކަލަކު ކަމުގާ އެކަލޭގެފާނު އެބަހީ މުޙައްމަދުގެފާނު ނުވޭ. އަދި ރަޙްމަތުން ބޭރު ކުރައްވާފާވާ ޝައިޠާނެއްގެ ބަސްކަމުގާވެސް އެ ޤުރުއާން ނުވޭ. ފަހެ ތިޔަބައިމީހުން ތިޔަ ދަނީ ކޮންތާކަށް ހެއްޔޭ؟ ޢާލަމްތަކަށް ހަނދާންކޮށްދިނުމެއް ކަމުގާ މެނުވީ އެ ޤުރުއާން ނުވޭ. ތިޔަބައިމީހުންކުރެ ސީދާވެ ގަތުމަށް އެދޭ މީހަކަށްޓަކައި. ޢާލަމްތަކުގެ ވެރި ﷲ އިރާދަ ކުރެއްވުމުން މެނުވީ ތިޔަބައިމީހުންނަކަށް އެއްވެސް ކަމެއް ނޭދެވޭނެތެ.